이거 초록색이 나왔네요. 자, 초록색 뜨는 중입니다. 아버님, 어찌 되시는 것이옵니까? 괜찮사오니 이 애비의 처를 받으시옵소서. 아버님, 어찌 소자네를 불효자로 만드시려 하시옵니까? 아버님, 송구하여 몸둘 바를 모르겠습니다. 괜찮사옵니다. 아버님 부모 자식을 이건 두 분께서 이 애비의 구명을 치는 샤인머스켓 맛인데? 할 수가 있겠사옵니까? 아버님, 이 애비의 뜻을 받들어 주시옵소서. 여기 위에 안 보여요. 여러분, 제가 일부러 안 해놓은 거예요. 1편에도요.